위에 거는 이제 전체 방음이 되어 있고요. 55dB 정도 돼가지고 뭐 소음이 시끄럽진 않죠. 저희들 그 대화하는 거는 60dB 정도 되겠죠. 네. 88만원에 727만 7천. 다 똑같아요. 네, 모든 음식물을 처리할 수 있죠. 이제 다 분쇄가 되는데 그런 거는 일반 쓰레기를 버리셔야죠. 뭐 한두 개 들어가면 상관없고요. 다량으로 투입했을 때 하수구 배관이 막힐 염려가 있는 거죠. 네. 그건 실브가드 기능이고 디럭스 458 모델에 적용이 됐거든요. 아예 들어가는 걸 갖다 방지해 주지는 못하고요. 자석이 붙는 것만. 그 입구까지는 그냥 이렇게 청소를 해주지만 분쇄실은 청소 해줄 필요 없어요. 네네. 네, 그럼요. 네, 그런 거 사용해도 그런 거 네, 네. 계시는 거 되죠? 결제는 어떻게 하시게요? 됩니다. 모델은 어떻습니까? 이코노미 058 하시면 되고요. 그래도 이제 보통 이제 기본적으로 5년 10년 이렇게 장기가 사용하죠. 네, 그런 큰 차이는 안 납니다. 일단 사용해 보시면은 큰 차이는 없어요. 네. 그렇죠, 그렇죠. 그럼요. 그러시면 제가 문자를 하나 보내드릴 테니까 성함하고 연락처 주소 문자로 보내주시고요. 쓸지 일정을 언제 받고 싶은지 그것도 내용을 적어주시고